저희가 시스 호텔학교 SHMS하고 세자비치 두 군데에 대해서 설명회를 시작하도록 하겠습니다. 자, 먼저 인사할게요. 안녕하세요. 안녕하세요. 네, 저는 이제 해연유학원의 전우윤 원장이라고 합니다. 그 블로그에서 제가 이제 지니 아빠라고 해서 글을 좀 쓰고 있는데요. 여러분들 좀 대부분은 저 블로그를 통해서 보시고 오신 분들이 많이 계신데요. 오늘을 시스 호텔학교에 대해서 한번 저희랑 같이 30분에서 뭐 길면 한 40분 정도 이 정도 같이 알아보는 시간을 갖도록 하겠습니다. 옆에 나와 계신 분 자기소개 좀 부탁드릴까요? 아, 네, 안녕하세요. 저는 스위스 에듀케이션 그룹의 한국 담당자 김정현입니다. 저희는 3개의 호텔 경영대학교와 1개의 요리학교를 운영하고 있는 재단인데요. 그 학교의 안내를 해드리며 입학을 도와드리고 있습니다. 예, 반갑습니다. 감사합니다. 예, 예. 박수도 한번 치고. 아, 네. 예. 자, 저희 해연유학원 잠깐 소개를 드리면 91년도에 설립됐고요. 주로 어학연수보다는 이제 정규대학교, 패스웨이, 뭐 이렇게 조기유학 이런 쪽을 집중을 하고 있습니다. 자, 지금부터 스위스 알아보겠는데요. 스위스 저도 한번 두 번 정도 여행 갔다 왔고, 여행은 아니고 출장이죠. 네. 출장 간 김에 이제 여행도 하긴 했는데, 자, 스위스 어떤 나라인지부터 한번 좀 소개를 좀 부탁드리겠습니다. 아, 네. 스위스는 서유럽 중심에 위치하고 있으며 독일, 네. 프랑스, 이태리 국경을 접하고 있는데요. 스위스는 네 가지 언어를 사용하고 있는 국가입니다. 네, 대부분 독일어와 프랑스를 사용하고 있고 이탈리아와 네, 그리고 소수 민족이 로망쉬어라는 언어를 사용하고 있는데요. 네, 저희 학교는 100% 영어로 수업이 진행이 되며 네, 불어나 독어를 제2외국어로 선택하셔서 공부하실 수 있습니다. 그리고 스위스는 4년 연속 살기 가장 좋은 나라로 1위로 선정이 되었는데요. 하지만 자원이 부족한 나라이기 때문에 네, 전통적으로 스위스에서는 교육이나 학문이 가장 중요한 자원이라고 강조하고 있습니다. 그래서 교육 체계나 네, 그 교육이 최적화된 나라라고 말씀드릴 수 있습니다. 예, 네. 소리가 조금 작다가셔서 제가 마이크를 끌렸습니다. 아, 네. 예. 죄송합니다. 예. 네. 스위스는 진짜 네. 이렇게 되게 아름다워서 네. 사진 찍으면 그냥 화보가 네, 맞아요. 네, 이게 바로 스위스입니다. 네. 예. 네, 저희 스위스에 관련된 짧은 동영상 먼저 시청하시도록 하겠습니다. Switzerland is an alpine nation comprised of 26 states or cantons. The Alps formed when the Eurasian and African tectonic plates collided some 500 million years ago. The Swiss Confederation was formally declared in 1848 and has a population of 8,341,000 people, with a new child born every 6 minutes. And just for the record, Heidi did not make the list of the 50 most popular Swiss names in 2015. Switzerland is a direct democracy, meaning that the population get to vote directly on issues that affect them, and has four official national languages, German, French, Italian, and Romansh. And then there's Swiss German with words like Küche Häsli and Käsekuchli. At least I think that's how they're said, meaning kitchen cupboard and cheese pie. Switzerland is one of the world's most developed countries and often ranks highly in quality of life surveys. The Swiss have the highest nominal wealth per adult in the world and the highest per capita GDP. Renowned for their cheese, their chocolate, and their watches, the finance, pharmaceutical, engineering, and biotech sectors are also world-class performers. In addition, Switzerland refines more than 70% of the world's physical gold. That's more than 2,600 metric tons, or about 96 billion Swiss francs worth of the precious metal. And when you need to set your new Swiss watch, just take a Swiss train, known to be the most on-time rail network in the world, with an 87.7% reliability rate. The Swiss love their trains and take the highest number of per capita train trips in the world, with an average of 59 rail journeys per year. The cost of Swiss rail tickets, however, makes it the most expensive network in Europe, which raises the question about the cost of living. A Big Mac will cost US$7.54. Now, the same burger in the States will cost about $4.79. Perhaps it's better off sticking to those cheese pies. Switzerland has had its fair share of the rich and famous who've lived here over the years. Freddie Mercury from Queen lived in Montreux. Audrey Hepburn lived in Tolchiner. Charlie Chaplin had 9 children in Vevey. Must have been something in his chocolate. Phil Collins has a place in Benya, and Tina Turner is currently living on the lake. 네, 스킵을 하도록 하겠습니다. 네. 자, 스위스는 네.
상당히 이제 부자 나라죠. 아, 네. 예, 맞습니다. 부자 나라고. 네. 치즈, 네. 초콜릿, 시계가 네. 유명한데. 네. 스위스 가보니까 시계가 꼭 싸진 않더라고요. 아, 사셨나요? 네. 네. 결국은 한국 와서 샀어요. 아, 스위스 거를 한국 와서 네. 샀습니다. 아, 네. 네. 스위스 에듀케이션 네. 그룹의 학교들은 어떤 학교들이 있나요? 아, 네. 저희 학교 재단에는 아까 처음에 3개의 호텔 경영대학교와 1개의 요리학교를 운영하고 있는 재단이라 말씀을 드렸는데요. 이 중에서 ITTN 학교는 내년 2월 학기부터 SHMS와 통합이 될 예정입니다. 그래서 ITTN을 제외한 4개의 학교를 운영하고 있고요. SHMS 같은 경우는 저희 재단의 가장 메인 학교이고 코아 레잔의 캠퍼스가 위치하고 있습니다. 네, 두 지역은 제네바 공항에서 기차로 약 1시간 40분 정도 소요되는 곳에 위치하고 있고요. SHMS에서는 하스피탈리티, 그리고 F&B 이벤트, 그리고 스파 웰니스 전공을 공부하실 수 있으며 ITTI에서 전공하셨던, 네, 배우셨던 디자인 전공도 이제 배우실 수 있습니다. 네, 코 캠퍼스에서 기차로 한 20분 정도 시내로 내려오시면 몬트로라는 시내가 있는데요. 굉장히 관광으로 유명한 도시이고 그리고 체스 페스티벌이 개최되는 도시입니다. 네, 여기 시내 HIM 호텔 인스튜트 몬트로라는 학교가 위치하고 있는데요. 이 학교는 비즈니스, 경영학이 네, 강화된 학교이며 다섯 가지 보전공 중에 한 가지를 선택하실 수 있습니다. 그리고 CAA라는 학교가 있는데요. 이제 요리 학교이고요. 이 학교는 루체른과 그리고 루브르백 두 캠퍼스를 운영하고 있고요. 루체른 캠퍼스에는 초콜릿, 페이스트리, 단기 과정을 공부하실 수 있으며 네, 루브르백 캠퍼스에는 학사 과정, 석사 과정, 그리고 단기 과정으로는 베지테리안 과정과 컬리너리 아트 과정을 공부하실 수 있습니다. 네, 이번에 MIB 석사 과정이 새로 개설이 되었는데요. 내년 10월 학기부터 네, 시작하실 수 있습니다. 그리고 CAA 학교는 세자리츠 학교하고 캠퍼스를 같이 공유하고 있고요. 그래서 두 캠퍼스에 브릭 캠퍼스까지 세자리츠는 총 세 캠퍼스를 운영하고 있습니다. 네, 이 학교에서는 하스피탈리티와 투어리즘 그리고 엔터프리뉴십 비즈니스 과정을 공부하실 수 있습니다. 네, 저희는 스위스에서 가장 큰 하스피탈리티 기관이며 네, 굉장히 다양한 학생들이 저희 학교에 등록하고 있는데요. 네, 학생들끼리 서로 문화 교류도 할 수 있으며 인맥을 쌓을 수 있는 기회를 제공하고 있습니다. QS 랭킹이란 네, 매년 세계 대학 랭킹을 분석하고 발표하는 기관인데요. 네, 이 중에서 하스피탈리티 레저 매니지먼트 학문 분야에서 저희 학교 모두 높은 평가를 받았습니다. 네, 이 중에서 SHMS는 5위에 선정되었고 세자리츠는 13위에 선정이 되었습니다. 하스피탈리티라고 하시면 대부분 호텔 경영으로만 한정적으로 생각하시는 분들이 많은데요. 굉장히 폭넓고 서비스 업종이 전반적으로 포함되어 있다고 생각하시면 됩니다. 네, 저희 학교 졸업생분들은 호텔의 뭐 오퍼레이션 쪽과 매니지먼트 전부를 배우시기 때문에 졸업하시고 나시면 본인 적성에 맞는 부서를 찾아서 네, 지원을 하시게 됩니다. 뿐만 아니라 투어리즘 관광 쪽으로도 진출을 하시는데요. 뭐 크루즈나 항공사, 카지노, 테마파크 쪽에서도 근무를 하시고요. 뭐 일반 기업이나 외국계 기업으로 가셔서 네, 기획 쪽이나 인사과나 세일즈 마케팅 부서에서도 근무를 하시기도 하고요. 네, 요식업 쪽으로도 많이 이제 진출을 하시는데 네, 그쪽에 직접 사업을 하시거나 네, 뭐 레스토랑이나 바, 커피숍에서 근무하시는 분들도 많습니다. 네. 사실 이 호스피탈리티라는 네. 게 이제 네. 그 말 어원 자체가 이제 환대하다, 접대하다 네. 이런 거기 때문에 네. 서비스 아니면 커스터머를 접촉하는 모든 분야에서 사실 네. 쓰이는 건데 우리나라에 이제 들어오면서 이게 호텔 경영이라고 네 맞으세요 한정 네. 환대학과 접대학과 네. 좀 이상하잖아요. 네 맞아요. 정말 의미가 달라지는 거예요. 과 이름을 이제 네. 편하게 이제 약간 네. 받아들이기 쉽게 호텔 경영학과로 했는데 네. 원래는 환대하다, 접대하다 네. 이런 거를 경영하는 매니지먼트라는 이제 네. 모든 걸 다 가리키는 거가 되겠죠. 네, 네. 맞습니다. 네. 그럼 이제 SHMS 네. 학교부터 한번 학교에 대해서 네. 설명을 부탁드릴게요. 아, 네. SHMS는 코와 레잔의 두 캠퍼스가 위치하고 있는데요. 1, 2학년 학생들은 코 캠퍼스에서 생활하시고 그리고 3학년과 B의 마지막 학생들은 레잔 캠퍼스에서 생활하시게 됩니다. 네, 두 건물 모두 다 5성급 호텔을 개조해서 캠퍼스로
사용하시기 때문에 학생들은 호텔에서 지내면서 호텔 경영을 배우신다고 이제 느끼실 수 있습니다. 네, 코가 이제 네. CAUX인데 네. 불어죠 저기. 네, 맞아요. 네, 네. 네. 잘 네. 처음에 뭐 콕스라고 하시는 분들도 계시고 네. 당황했어요. 아, 네. 어떻게 발음해야 되지? 레전드 저 네. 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 레이싱이라고 하시는 분들도 계시고 네. 네. 그리고 맞으세요. 특별히 네. 코 캠퍼스 네. 캠퍼스는 진짜 이제 뭐 거의 성 네. 같은 느낌이다라고 네. 해서 해리포터 성 같은 네. 느낌을 받으실 수 있으세요. 네. 네. 어떤 학생들은 저 캠퍼스 때문에 저한테 아, 네, 맞으세요. 네, 네. 학생도 있다고 네, 맞습니다. 네. 저희 학 SHM 학장님이 저희 학교 소개하는 동영상 시청하도록 하겠습니다. 네. 네. Hi everyone and welcome to SHMS ICTI here at the COPALAS. My name is Jeroen Greven and I serve as the academic director here at the COPALAS, which is a beautiful building constructed in 1902 and served as one of the first palace hotels here in the region. Until this day, our students are learning hotel management in an actual operational hotel. This means that we use the restaurants, we use the banqueting facilities, we use the rooms to actually really learn the fine art of hotel management. For our students, this means that they really learn the fine art of the business, hands-on, really with expert lecturers that are guiding them through the necessities that the industry is looking for at this time. For example, students are organizing banquets for external clients that are very demanding and expecting a five-star service from our students. For example, for weddings and for corporate events, students are in charge of these type of learning experiences or co-creating these type of learning experiences. In addition to that, we have the fine dining restaurants where students learn the fine art again of food and beverage, the wine list and how to construct that. So we are an Apple Distinguished School. And what that means is that we have received this accreditation from Apple as the only hotel school in the world because of the way that we are teaching and creating a very innovative approach in our learning environment. Yeah, 조금 길어서 제가 잘랐습니다. 그럼 과정이 어떤 과정들이 있는지 한번 좀 소개를 부탁드릴게요. 아, 네, 알겠습니다. 저희 학교 학사 과정은 예. 1년에 두 번 개강을 하는데요. 2월과 9월에 네. 2월과 9월 네. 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 신청을 하실 수 있고요. 아, 총 3년 네, 안에 이제 학사 학위를 받으실 수 있는 과정입니다. 1학년과 2학년은 이론 강의와 인턴십으로 구성이 되어 있으며 3년째 때는 이론 강의를 두 번 이수하시기 때문에 총 네 번의 이론 강의와 두 번의 인턴십을 이수하시게 됩니다. 그럼 뭐 이론 네. 강의는 개월 수가 몇 개월? 5개월 동안 이수하실 수 있으세요. 이론 강의 네. 5개월하고 네, 인턴십은 그럼 얼마나 하나요? 네. 4개월에서 6개월인데요. 예. 보통 거의 대부분 호텔 측에서 6개월을 희망하시기 때문에 6개월 정도 네, 근무하시게 됩니다. 그러면은 네. 5개월 공부하고 네. 그다음에 6개월 정도 인턴십하고 네. 다시 이제 그게 이제 그렇게 네. 한 게 이제 1학년. 네, 1학년. 그다음에 2학년은 네. 이제 또 네. 5개월 공부, 네. 6개월 인턴십. 네. 그리고 네. 마지막은 네. 5개월 공부 두 번인가요? 네, 맞으세요. 아, 5개월 공부 두 번. 이렇게 해서 3년이면 네. 학사학위를 네. 네. 취득하시게 됩니다. 아, 네. 그렇군요. 그러면 인턴십은 네. 돈을 받는 유급인가요? 무급인가요? 아, 네. 유급 인턴십이고요. 아, 유급 인턴십. 네. 스위스뿐만 아니라 다른 나라에서도 인턴십을 하실 수 있는데요. 스위스에서 하실 경우에는 2,212프랑 고정 급여를 받게 되시는데 아, 2,212는 얼마인가? 아, 네. 한국 돈에 한 네. 280만 원 정도 되는데요. 아, 280만 원 정도. 아, 네. 네. 굉장히 많죠. 그럼 혹시 네. 세금도 떼나요, 거기서? 아, 세금을 빼고서는 네, 받게 되는데요. 네. 네. 세금은 많지 않았던 걸로 기억을 해요. 네. 네. 그리고 어쨌든 네. 뭐 네, 네. 꽤 많은 네, 돈을 맞으세요. 받을 수 있네요. 네, 아, 맞으세요. 네. 많은 도움이 되겠네요. 아, 네. 근데 스위스에서 인턴십을 하시려면 영어를 쓰는 국가가 아니기 때문에 독어나 이제 불어를 하실 줄 아셔야 되는데 저희 학교에서 제2 외국어로 제공을 하고 있지만 학생분들은 이제 가시기 전에 네, 미리 준비해 주시면은 네, 인턴십을 찾으시는 데 많은 도움이 되실 겁니다. 아, 그럼 수업 네. 자체는 영어로 하는 건데 네, 네. 뭐 이제 공부하는 캠퍼스에 따라 네. 독일어 내지는 프랑스어를 네. 하면 네. 인턴십 구할 때 되게 유리하다. 네, 뭐 이런 맞으세요. 거죠. 집도 네. 좀 더 받을 수 있고. 아, 네, 맞아요. 네, 네. 아, 이게 사실 이제 네. 그 가보신 분들은 이제 알겠지만 스위스 가면 이렇게 메뉴판 제가 이제 루체른 갔었는데 루체른에 네. 보면 이제
메뉴판이 이렇게 독일어로 써 있어요. 아, 독일어 네. 써 있고 이게 뒤집으면 영어로 써 있더라고요. 아, 네. 영어로 주문해도 다 알아듣긴 하지만 아, 아무래도 네네. 뭐 독일어를 쓰시는 분들이 네네. 많기 때문에 네. 독일어를 하면 좀더 괜찮을 것 같네요. 아, 네. 네. 2년 차까지는 코캠퍼스에서 공부를 하시게 되시고 네, 3학년으로 네. 가시면 내장 캠퍼스로 옮기시게 되는데요. 네, 이 캠퍼스에는 좀 더 아카데믹하게 이제 공부하실 수 있으시면 이제 전공 세 가지 중에서 선택을 하실 수 있으세요. 저 3학년 1학기까지 공부하시고 나시면 스위스 하이어 디플로마를 취득하게 되시고요. 그리고 마지막 전공 심화 과정까지 이수하시면은 학사 학위를 받게 되시는데요. 영국의 더비 대학교로부터도 학사 학위를 동시에 수여받게 됩니다. 아, 그러면 이제 졸업하고 네. 나면 네. SHMS의 학사 학위 하나 나오고 네. 더비 대학교 영국 네. 더비 대학교의 네, 학사학위가 학사 하나 또 이렇게 두 개가 나오네요. 네. 듀얼 디그리. 네. 동시에 취득하실 수 있습니다. 아, 네. 그리고 그 이게 레잔 캠퍼스에서 공부하는 건 다 아카데믹한 과정이고 인턴십이 없고 네, 맞으세요. 그리고 1, 2학년까지는 그냥 전공이 이렇게 딱 정해진 게 아니라 호스피탈러티고 네네 전담 3학년 때 그 세 개 네. 중에 하나를 선택하는 건가요? 네, 세 가지 전공 중에 선택을 하셔야 돼요. 아, 네. 그렇군요. 네. 그러면 학생들은 졸업을 한 다음에 네. 좀 한국 학생들이 취업을 좀 잘 하나요? 아, 네, 그럼요. 아, 궁금하네요. 네, 궁금하죠. 네, 취업이 제일 중요합니다. 아, 네, 네. 맞습니다. 네. 대부분의 학생들은 졸업하시면 호텔의 다양한 부서에서 근무를 하시고 계시는데요. 네, 서비스를 좋아하시는 분들은 프론데스크 쪽이나 네, F&B 쪽으로 가시고 네, 이제 사무직을 좋아하시는 분들은 제 마케팅 쪽이나 세일즈, 그리고 회계 인사과 쪽에서도 많이 근무를 하고 계십니다. 네, 보시면 네. 어디 호텔 네. 어디 있나요? 네, 대부분 5성급 네. 호텔에서 근무를 하시고 계십니다. 네. 네. 영국으로 아 카운슬이구나. 아 저희 네. 근데 저희는 네. 호텔이 아니고 또 다른 데를 또 취업하시는 분도 꽤 많이 계시네요. 네, 호텔뿐 아니라 네, 뭐 외국계 회사 뿐만 아니라 네, 관련돼서 호스피탈리티 업종에서도 네, 근무를 하시는 분들이 많습니다. 아, 네. 그렇군요. 네. 아, 이 캠퍼스의 모습이고. 아, 네. 네. 굉장히 아름답죠, 네, 내부가. 네. 네. 제가 사진 찍어도 저렇게 나옵니다. 그렇죠. 네. 네. 아, 그리고 호텔리어의 왕이라고 잘 알려진 세자르치즈. 네. 아, 네. 손님은 항상 옳다. 네. 네. 손님은 왕이다라는 말 때문에 학생들이 네. 굉장히 힘들어하는데요. 아, 그렇죠. 아, 네. 힘들어요. 네. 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 이게 정신과 혼을 계승한 학교가 세자르치즈 학교입니다. 네. 세자르치즈가 세운 네. 학교인 건가요? 아, 세자르치즈가 세운 학교는 아니고요. 네. 네. 그 가문에서. 아, 그 가문에서. 네. 네. 세운 네. 학교입니다. 네. 이 학교는 새 캠퍼스를 운영하고 있는데요. 르 부브레와 루체른 브리 캠퍼스가 있고요. 1, 2학년 학생들은 르 부브레와 루체른 캠퍼스 중에 선택하실 수 있고 3학년 때는 모든 학생들이 브리 캠퍼스에서 생활하시게 되는데요. 네, 모두 1인실에서 생활하시게 됩니다. 그 르 부브레는 네. 프랑스어권인 거고요. 네, 브라질어. 루체른은 독일어권. 네, 맞으시죠. 브릭은 독어권입니다. 독어권입니다. 아, 네. 네. 세자르치 학장님이 저희 학교를 소개시켜주는 동영상입니다. 네. Hello, my name is Tania Florenthal. I'm the academic director for Cesaritz Colleges in our Bouvray and Brick campus. Our hospitality bachelor program is focused on entrepreneurship and is in partnership with Washington State University. When I say that we focus on entrepreneurship, we don't teach about entrepreneurship. We teach for you to become entrepreneurs. In your first 2 years, you will be on our Bouvray campus, which is right next to Lake Geneva. You will have classes for service, for wines, but also classes that talk about business, hospitality business, and how you want to open your business. Those skills for opening your business can be useful if you want to be an entrepreneur, but also if you're a manager of a hotel, restaurant, tourism organization, or in fact, many other organizations. After 6 months of studies on our Bouvray campus, you will do an internship, 6 months internship that you can do in Switzerland or anywhere else in the world. After your 6 months internship, you come back to campus to study our term 3, 4, and 5. During those terms, you will have more business classes, classes focused on entrepreneurship, but also on hospitality.
One of your classes will actually be taught by Washington State University online from a professor who will be in Washington State. After your second year, you go for a second internship. This internship can again be in Switzerland or anywhere else in the world. Your final year will happen on our Brig campus, where you will focus on the business plan. At the end of your studies in Brig, you have the business plan competition, and the best team goes to Washington State University to present at our international business plan competition. In Brig, you will also have several classes that are taught by lecturers from Washington State University, and you will have an elective class that's also taught by a professor from Washington State University. We look forward to welcoming you to our campus and wish you all the best. 그러면 이제 과정에 대해서 한번 세자리치의 과정에 대해서 한번. 네. 아 근데 그 전에 네. SHMS도 있고 세자리치도 네. 있는데 네. 두 개가 차이점이 뭔가요? 어떤 차이가 좀 있을까요? 두 학교는 크게 전공이 차이가 나는데요. 1학년 때는 전반적으로 호텔 경영 쪽을 공부하시게 되는데 3년차 때는 이제 전공 과목에 따라서 수업 과목이 달라지는데 SHMS는 좀 더 호스피탈리티와 이벤트 쪽으로 공부하시게 되시고 네, 세자리치는 엔터프리너십과 비즈니스 과정을 공부하실 수 있습니다. 세자리치는 엔터프리너십하고 네. 비즈니스에 약간 더 특화된 거고 네, 맞으세요. 이쪽은 이제 이벤트 매니지먼트, 뭐 여행, 네. 뭐 스파, 네, 웰니스 네, 뭐 이런 것들이 약간 더 추가된 네. 여기서 참고로 이제 말씀드리면 이제 네. 워싱턴 주립대학교에 그러니까 세자리치는 졸업하면 아, 네. 워싱턴 주립 워싱턴 스테이트 유니버시티하고 그다음에 네. 이제 세자리치 자체하게 하고 네. 듀얼 디그리를 받게 되잖아요. 네, 맞으세요. 워싱턴 주립대학교를 이제 저는 이제 미국도 하기 때문에 워싱턴 네. 스테이트 유니버시티는 이제 미국에서 한 140위권 정도 오버롤 랭킹 하는데 네. 호스텔러티는 한 8위 정도 해요. 워싱턴 스테이트가 네. 8위 정도 하고 그러니까 거꾸로 이제 워싱턴 스테이트에 들어간 학생도 세자리치로 편입할 수가 있거든요. 아, 네. 졸업장 여기서 네네네. 공부하면 졸업장을 받지만 아, 워싱턴 스테이트에서 막 몇 년 네. 공부하다가 일로 이제 트랜스퍼하는 과정도 있는데 근데 이제 솔직히 말씀드리면 워싱턴 스테이트에서 공부하다 일로 편입하면 네. 학비가 무지 비쌉니다. 아, 네. 여기가 훨씬 더 여기가 아, 네. 학비가 아, 네. 비싸기 때문에 아, 네. 네. 여기가 훨씬 더 이제 저렴하고 네. 기간도 네. 짧고 하는 아, 그런 네. 코스가 아, 되는 것 같고요. 네. 그다음에 엔터프리너십이라고 하면은 이제 아시는 분은 아시겠지만 엔터프리너십에 대해서 좀 약간 이게 뭐야라고 생각하시는 분 계신데 이제 보통 기업가 정신 뭐 네, 이런 거 하잖아요. 근데 네. 이제 이걸 이제 약간 한국말로 좀 순한 전공명이 이제 창업과 가정 뭐 이런 맞아요. 느낌 네. 뭐 네. 그래서 약간 더 매니지먼트 비즈니스에 네. 특화된 약간 세자리치가 약간 더 비즈니스와 네. 어떤 그 이제 컨트롤하는 어떤 네. 비즈니스에 좀 특화된 것 같고 네. SHMS는 약간 더 그 실습하는 약간 네. 분야에 특화된 느낌인데요. 네, 맞나요? 맞으세요. 네, 잘 알고 계세요. 네, 네, 네 말씀하신 대로 정확합니다. 아, 네. 아, 네. 그럼 이제 구체적인 과정들은 네. 어떻게 진행되나요? 아, 네. 학사 학위는 총 8텀으로 구성이 되어 있는데요. 학기 시작은 1월, 4월, 7월, 10월 총 4번 학기가 시작했고요. 네. 네. 저쪽은 2번인데 이쪽은 4번이네요. 아, 네. 4번입니다. 네. 네. 총 8텀으로 구성이 되어 있고 한 텀은 11주입니다. 네. 1학년 때는 2텀과 인턴십, 2학년 때는 3텀과 인턴십, 마지막 학기에는 3텀을 이수하시게 되시고요. 아까 원장님께서 말씀해 주신 대로 세자리치의 학위와 이제 미국 워싱턴 주립대학교의 학위를 동시에 수여받으실 수 있기는 하지만 네, 2.5점 평균 점수를 받으신 학생들만 두 학위를 모두 받으실 수 있고 네, 2.5점 네, 안 되면 2.5점이 안 된 학생들은 세 자릿째 학위만 받을 수 있습니다. 2.5점 네. 다 해야죠. 아, 네. 안 됩니다. 아, 네, 네. 맞습니다. 네. 많은 돈을 투자했는데 네. 네, 가셔서 열심히 하셔야죠. 네, 네. 그렇죠. 네. 아, 그러면 두 텀하고 인턴십 네. 네. 두 텀이면 몇 개월 되나요? 네, 한 텀이 11주 보통 3개월로 잡으시면 6개월 공부하시고 나서 6개월 네, 인턴십 하고 네. 그다음에 또 세 텀 하면 네, 9개월 하시고 9개월 공부하고 네, 그리고 인턴십 6개월 인턴십 하고 네. 그다음에 또 9개월 공부하고 네, 맞으세요. 네. 네. 약간 외우기가 약간 더 힘드네요. 아까 네. 조금 더 쉬웠는데 아, 네. 외우기가 약간 더 힘든데 네. 네. 그렇게 되는 거예요. 네. 계약기가 구성되었습니다. 예. 네. 그러면 뭐 세자리치도 네. 한번 졸업한 학생들 네. 어디 취업에 나면 아, 네. 알아볼까요? 네. 세자리치 학생들은 대부분 거의 인사과에 많이 계시더라고요. 아, 인사과에? 네. 아무래도 비즈니스 특화되다 아, 보니까 네. 그런가 보네요. 네. 이 학기도 마찬가지로 네, 5성급 호텔에서 거의 다 근무하고 계시고요. 근데 익스피디아도 있고 네. 뭐 약간 이제
에어라인도 터키시 에어라인도 네, 항공사에도 네, 지원을 하시고요. 있고, 네. 그러네요. 네. 쿠팡도 있네요. 아, 네. 네 쿠팡 있습니다. 저기 아, 네. 쿠팡 시험하시는 분도 계시고. 아, 네, 맞아요. 네, 다양합니다. 네, 다양한 분야에서 네, 근무를 네. 하고 계십니다. 호텔 경영학과 나왔다고 네. 해서 꼭 호텔에 취업하는 건 아니네요. 아, 네. 호텔에서 근무를 하시다가도 보통 이제 다른 업종으로도 이직하시는 분도 많으십니다. 네, 그렇죠. 네. 왜냐면 이제 네. 소비자를 상대하는 네. 쪽에서는 사실 네. 이런 커스터머 서비스에 대한 어떤 매니저들이 필요하니까 아무래도 이제 많이 네. 이길 수가 있을 것 같네요. 네, 네. 맞습니다. 네. 세자리치의 내부 사진인데요. 네. 네. 이 학교도 학교 내에서 밖에 굳이 나가지 않아도 모두 생활하실 수 있게 이제 편리 시설을 모두 제공하고 있습니다. 그래도 세자리치는 네. 성은 아니네요. 아 성은 네 아니에요. 네 세자리치는 워낙 네. 성스러운 네. 뭐 네, 맞아요. 네. 분위기인데 그건 아니에요. 또 저희 학교가 인턴십을 필수로 이수하여야 되기 때문에 저희 학교에서 어떻게 인턴십을 알선해드리고 도와드릴지에 대한 동영상 보시도록 하겠습니다. 네. When you're looking for a school, it's not just a question of good reputation, internationally recognized qualifications, or the possibility of finding a job at the end of your studies. From day one at Swiss Education Group, we will support you in your career development, and our team will help pave the way to your career success. At all Swiss Education Group schools, we offer a five-star experience, thanks to our proficient career coaches and advisors. We will empower you to find out what you really want to do through assessment and career plans, coaching and counseling. We engage with the industry and create strong links to ensure you find your best professional match. And we provide you with relevant tools to enhance your career opportunities. You'll receive one-on-one advice to help you with self-promotion, career decision-making, career action planning, networking, experiential learning, and much, much more. Twice a year, Swiss Education Group hosts their International Recruitment Forum, where 90 companies are represented by 170 professionals. Your personal coach and advisor will be with you throughout your academic and professional education, even after your graduation. And as an alumni, you will continue to have access to our online platform. According to your skills, competences, and expectations, Swiss Education Group helps you not just to build a career, but to build the right career for you. Yeah. 세계에서 가장 큰 취업 알선 서비스 업체인 호스코와 올해 저희 학교와 파트너십을 맺었는데요. 그래서 학생들은 호스코를 통해서도 인턴십을 찾으실 수 있고 저희 학교 학생들을 위해서 우선적으로 정보를 제공하고 있습니다. 아 그러면 이제 네. 인턴십뿐만이 아니라 네. 졸업하고 취업도 이렇게 네, 같이 취업 정보도 아, 네, 받으실 수 있습니다. 사실 저도 가입을 했는데요. 저한테 네. 정보가 묻어가고요. 네. 그렇군요. 네. 저희 학교는 취업 박람회라고 해서 ILF 행사를 1년에 두 번 개최를 하고 있는데요. 네, 이 행사에는 100여 개의 기업체들의 인사과 담당자분들이 저희 학교에 참여, 이 행사에 참여하셔서 학생들을 채용해가는 행사입니다. 네, 뭐 호텔뿐만 아니라 뭐 다양하게 항공사나 네, 다른 분야 엔터테인먼트의 담당자분들도 오셔서 채용해 가는데요. 네, 이뿐만 아니라 저희는 ILF 행사에 아까 호스코에 그리고 학교 안에 또 인턴십 담당자분이 계세요. 그래서 상담을 통해서도 알선을 해드리고 있습니다. 네. 네. 중요한 내용이죠. 아, 네. 저희 학교를 지원하시려면은 기본적으로 이제 졸업장과 성적 증명서 제출해 주셔야 되고 공인영어 성적 증명서는 1년 이내에 응시한 시험 결과만 제출해 주셔야 되는데요. 네, 그리고 이력서와 저희 학교 지원한 이유, 모티베이션 레터를 네, 원장님께 제출해 주시면은 네, 저희 네. 제출해 주시면 네. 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 기본적인 입학 요건은 고등학교 네. 졸업하고 IELTS 네. 5.5 네. 혹은 토플 55점이네요. IBT는 소플 점수를 말하는 겁니다. 네, 아, 그 다음에 17.5세가 넘어야 되네요. 네. 네. 이렇게
이렇게 입학 신청을 해주시고 나면 일주일 이내에 입학 허가서를 발급해드리고요. 네, 그때 입학 허가서와 함께 인보이스를 발급받게 되는데요. 네, 학비부인 디파지 3,000프랑을 납입하시고 나시면은 네, 컨퍼메이션 레터를 받게 되는데요. 이 서류가 있어야지만 비자 신청이 가능합니다. 비자는 보통 6주에서 10주 정도 소요가 되는데 요새 또 빨리 발급이 되셨다고 하는데 네. 아, 네. 그래도 네, 보통 8주 정도는 생각하셔야 되기 때문에 입학 신청은 가학기 3개월 이전에 네, 신청해 주시길 바랍니다. 그리고 나셔서 이제 마지막으로 자녀 학비 납입하시고 난 다음에 네, 입학을 하실 수 있습니다. 여기서 팁 하나 네. 90일 전에 학비를 내면 학비가 네. 약간 할인이 되는 걸로 네, 알고 있습니다. 네, 얼리버드 스카운트라고 해서 90일 전에 전체 학비를 납입하시면 네, 할인을 받을 수 있기 때문에 네, 3번에서 디파지 납입하실 때 한꺼번에 전체 학비를 납입하셔도 괜찮습니다. 네, 그렇군요. 네. 그럼 전체적으로 학비는 어떻게 되나요? 아, 네. 저희 학교 전체 학사 학위 학비는 네, 139,490프랑인데요. 하나로 지금 요새 환율이 1프랑에 한 1,300원 정도 하세요. 그래서 전체 학비는 1억 8천만 원 정도 생각하시면 됩니다. 네, 학비는 이론 강의를 수강하실 때만 납입하시게 되시고요. 인턴십 때는 납입하지 않아도 되시는데요. SHMS 같은 경우는 4번의 이론 학기를 수강하시기 때문에 4번 납입하시게 됩니다. 그리고 학비는 투이션, 어코모데이션, 밀이라고 되어 있는데요. 네, 학비와 그리고 기숙사 1반 2인 1실이 포함되어 있으며 식사는 네, 평일에는 3끼, 주말에는 브런치 저녁 네, 2끼를 제공하고 있습니다. 저희 학교 과정이 굉장히 인텐시브하기 때문에 뭐 수업도 듣고 네, 과제도 따라가면서 이제 식사까지 신경 쓰면 굉장히 힘든데 학교에서 모두 제공하기 때문에 네, 수월하게 학교 생활을 하실 수 있습니다. 네, 저게 이제 비싸 보이는데 사실은 네. 방값하고 식비까지 네. 다 포함된 거기 때문에 생각외로 그렇게 비싸지는 네, 않습니다. 다른 맞으세요. 유학지에 비하면. 네. 네, 맞으세요. 그리고 또 추가 비용까지 전부 포함이 되어 있는데요. 뭐 유니폼이나 교재, 그리고 기타 입학 신청이나 건강의료보험비 모든 비용이 포함되어 있습니다. 네, 그리고 네, 기숙사 보증금 1,500프랑을 납입하시는데 이 비용은 졸업하신 후에 다시 환불받으실 수 있는 비용입니다. 네. 세자르츠는 네, 학사과정이 총 8텀이기 때문에 8번 납입하시게 되는데요. 네, 전체적으로는 161,540프랑을 납입하시게 되시고 네, 환화로 오늘 환율로 적용하시면 2억 1천만 원 정도 됩니다. 네, 한 학기에 약 2억 2,500만 원 정도 납입하신다고 생각하시면 됩니다. 네, 세자르츠로 마찬가지로 SHMS와 이제 모든 비용이 포함이 되어 있는데요. 포함된 내역은 다음과 같습니다. 네, 말씀드린 대로 네, 유니폼, 네, 아이패드 수업은 아이패드로 진행을 하고요. 네, 인터넷이나 뭐 인턴십 알선 비용 그리고 다른 기타 비용도 모두 포함이 되어 있는데요. 여기에서 기타 비용은 SHMS만 해당이 되는데요. 네, SHMS 캠퍼스가 산 꼭대기에 위치하고 있어서 시내까지 산악 기차를 타고 내려오시게 되는데 이 비용은 학생증을 보여주시면 무료로 탑승하실 수 있습니다. 그리고 저희 학교에서는 내년에 다양한 장학금을 제공하고 있는데요. 네, 세자리츠 같은 경우는 7월 학기 지원 학생들에게는 최대 30%, 그리고 HIM도 마찬가지로 7월 학기 학생들에게는 최대 25%의 장학금을 제공하고 있습니다. 또 성적이 우수한 학생들에게는 최대 30% 장학금을 제공하고 있는데요. 네, 성적 IELTS나 뭐 토플 높은 점수 또는 내신 성적이 높은 학생들에게 제공하고 있는 장학금입니다. 성적이 저희 네. 30%가 어코모데이션도 포함해서 30%인 거죠? 아, 네, 맞으세요. 네, 약 식사와 그럼 굉장히 네. 많이 할인되는 건데 네. 네. 좀 공부 열심히 하는 학생들은 한번 네. 호텔 경영에 관심이 있고 공부 좀 열심히 하는 학생들은 한번 도전해보면 괜찮을 것 같아요. 네, 네. 지원해 주시길 바랍니다. 네. 네. 뿐만 아니라 파이낸셜 에이드와 그리고 저희 학교 졸업생들이 뭐 석사 과정이나 단기 과정을 진학할 시에 최대 25% 할인을 제공하고 있고요. 스위스의 다른 학교에서 저희 학교로 지원하실 경우에는 최대 15% 네, 장학금을 제공하고 있습니다. 네, 오늘 여기까지 이제 알아봤는데요. 장학금까지 아, 다 네. 끝났네요. 자. 네, 멋있죠. 호텔리어. 그 네. 혹시 이제 문의가 있으시면 언제든지 저희한테 연락을 주시고요. 저희 그 카톡으로 연락을 주셔도 제가
카톡으로 잘 상담을 해드리도록 하겠습니다. 저희 학생들 이제 얼마 전에 출국한 학생들 뭐 다 잘 지내고 그래서 그 코로나 사태로 참 굉장히 이제 해외로 보내도 될까 했는데 학생들이 의외로 생각으로 흔쾌히 이제 간다고 하고 실제로 가서 뭐 굉장히 잘 지내고 있더라고요. 네, 네 맞으세요. 그래서 너무 걱정하지 마시고 그 전 세계에서 코로나에 가장 안전한 국가 세 개 중에 하나가 이제 스위스, 네, 맞으세요. 그다음에 우리나라 싱가포르 이렇게거든요. 근데 어쨌든 이제 굉장히 네. 안전한 국가라고 네. 이제 생각을 합니다. 그래서 너무 걱정 안 하셔도 되고 혹은 이제 뭐 코로나 약간 지난 다음에 가시겠다 그러면 이제 1, 2월 학기 정도 혹은 이제 내년 봄 학기 정도 생각을 하셔도 되고요. 입학할 때 가장 중요한 건 결국 이제 영어 점수가 네, 제일 맞으세요. 중요하겠죠. 영어 네. 잘 준비하시면 되고. 비자라든가 이런 문제에 대해서는 제가 이제 하나씩 하나씩 저랑 같이 한 스텝 한 스텝 밟아가시면 그렇게 어렵진 않습니다. 잘 준비하시면 되겠습니다. 자, 궁금하신 건 언제든지 카톡이나 전화로 문의 주시면 상담 가능하시고요. 혹시 이제 방문 상담하시는 분은 미리 전화 주시면 저희가 코로나에 안전하게 다 체크하고 네. 네, 상담받으실 수 있습니다. 자, 오늘 여기까지 SHMS. 그다음에 세자르 리치 스위스 호텔학교에 관해서 설명회를 마치도록 하겠습니다. 지금까지 들어주신 분들 감사하고요. 오늘 봐주셔서 설명해 주셔서 감사합니다. 감사합니다. 원장님. 예, 네. 오늘 설명회 이걸로 마치는 네. 걸로 하겠습니다. 감사합니다. 감사합니다.